นี่ครับ ร้านดอกจานเนาะ มื้อนี้มาแต่เช้า ว่ามาเลาะซื่อๆ แล้วเห็นเพิ่นยังว่างแหละเนาะ ปกติบ่ได้ว่าสายๆ เนาะ มื้อนี้เพิ่นได้มาใหม่ๆ เลยเห็ดปวกนี่เนาะ นี่จานละ 100 เนาะ จานละ 100 อันนั้นจาน 50 เพราะว่ามันบานแล้วเนาะ 50 บาทเนาะ อันนี้ยังใหม่ๆ จุ่มๆ อยู่ งามๆ เลย เพิ่นไปไต่เอาว่าซั่น คือมื้อนี้ เพิ่นไปไต่มื้อคืนนี่เนาะ เพิ่นกำลังเอาลงอยู่ตอนนี้ อยู่ร้านดอกจานเด้อครับเด้อ นี่พี่น้องเอ้ย นี่หอยเรือเนาะนี่ ตอนเพิ่นวางไว้ ตอนนี้มันกำลังไต่อยู่เนาะ มันหาทางออก ใกล้ๆ กันนั่นก็มีข้าวจี่เนาะ ข้าวจี่แล้วก็ข้าวห่อนี่เนาะ ข้าวเหนียวปิ้ง ข้าวเหนียวปิ้งเนาะ เพิ่นกำลังวางอยู่เนาะ นี่เพิ่นมีหอยเรือ มีหอยเรือเนาะ เพราะว่ามันช่วงเช้าอยู่เนาะตอนนี้ มาซื่อๆ ก็ยังมาเจอเนาะ นึกว่าสิมีแต่ช่วงสายๆ มาเช้าแล้วก็มีขายแล้วเนาะ ก็เลยถือโอกาสพามาเลาะเนาะ ตลาดร้านดอกจาน เลาะแต่เช้า มาแต่เช้าก็เจอแต่เช้าเนาะ จี่ลอยเนาะ จี่ปม ยังทันว่างทันได้แล้วเนาะ เอามาก่อน ว่าเพิ่นมีงานได้มาแต่เช้า มาเบิ่ง พอดีเพิ่นกำลังว่าง ช่วงนี้เป็นหน้าหอยเรือเนาะ ช่วง ร้านดอกจานนี่มีทุกหน้าเลยเนาะ หน้าแล้งหน้าฝนมีเบิด มันแค่นี้เนาะ นางจักจั่น หน้าแล้งหน้าฝนมีตลอด ตอนนี้เพิ่นก็ยังมีแต่จี่ลอเนาะ หลายปานใดล่ะครับนี่ จี่ลอนี่ ต่อใหม่ๆ โอ้ แม่ครับ เงาวับเลยเนาะ แล้วยังขูดขาอยู่ตรงนี้ แสดงว่าเอามาใหม่ๆ เนาะ เก็บได้แล้วก็เอามาเลย กำลังขูดขาอยู่ เห็ดปวกจิกเนาะนี่เนาะ หรือเห็ดปวกขาวดอเนาะ ปวกขาวดอเนาะ ได้มาใหม่ๆ หลายปานใดเนาะ จี่ลอนี่เดี๋ยวนี้ โอ้ ร้อยละ 120 เนาะครับเนาะ มื้อนี้ ร้านดอกจานแต่เช้าเลยนี่เนาะ ร้อยละ 120 บาท ช่วงนี้เป็นหน้าหอยเรือเนาะ หลายคัก ก็ได้เบิดเลยเนาะ อุ้ย อันนี้มัน อัพได้อันพวกอัน ว่าเป็นปลาดุกเลยเนาะ ปลาแข่บ่นี่เนาะ แปดแล้วก็ยังอัพได้อยู่เด้ แต่มันหลายต่ออยู่เนาะ เจ้าเพิ่นเอามาแต่ไส หลายอีหลี ตอนนี้เพิ่นยังขูดขาอยู่ เห็ดไข่ ไข่ก็มี ไข่ก็มี เพิ่นยังขูดขาเอามาใหม่ๆ